হজরত ঈসা রুহুল্লার নুরানি সুরত। হজরত ঈসায় তান সাহাবী অকলরে কইলা, আমি তুমরারে হাছাউ কইরাম, ইনো ইলাখান কয়জন আজির আছইন, যেরা আল্লার বাদশাইর শান তজল্লিরে নিজর চউখে না দেখার আগে মউত অইতো নায়। ইখান কওয়ার 6 দিন বাদে তাইন খালি হজরত পিতর, ইয়াকুব আর হান্নানরে লইয়া উচা এক ফাড়র উফরে উঠিলা। অউ তিনোজনর চউখর সামনে তান নিজর সুরত বদলি গেলো। তান ফিন্নর লেবাস অত বেশি ধলা চকচকা অইলো যেন দুনিয়ার কুনু দুফায়ও ইলা চকচকা করি ধোয়ার তাক্কত নাই। সাহাবী অকলে হজরত মুসা আর ইলিয়াস নবীরে দেখলা। এরা আইয়া হজরত ঈসার লগে বাতচিত কররা। তেউ পিতরে কইলা, হুজুর, আমরা তো অনো আছি, খুব বালা অইছে। আমরা তিনখান ডেরা তৈয়ার করিলাই, এখান আপনার লাগি, এখান হজরত মুসা আর এখান ইলিয়াস নবীর লাগি। এরা খুব বেশি ডরাই গেছলা, এরদায় কিতা মাতিতা কুনু তাল পাইলা না। অউ সময় গাইবি এক মেঘর টুকরায় আইয়া এরারে ঘুরিলিলো। আর অউ টুকরা থাকি গাইবি আওয়াজ অইলো, এইনু আমার খাস মায়ার জন, তুমরা এর নসিহত হুনো। ঠিক অউ সময় তারা চাইরোবায় চাইয়া খালি ঈসা ছাড়া আর কেউররে ইনো দেখলা না। বাদে ফাড় থাকি লামিয়া আইবার বালা ঈসা এরারে হুকুম দিলা, আইজ যেতা দেখলায়, আমি বিন আদম মরা থাকি জিন্দা অইয়া উঠার আগ পর্যন্ত ইতা আর কেউররে হুনাইও না। এরা তান হুকুম মানলা, অইলে মরা থাকি জিন্দা অওয়ার ভেদ কিতা, অখান না বুঝায় তারা একে অইন্যে জিকাইলা। বাদে ঈসার গেছে আরজ করলা, হুজুর, মৌলানা অকলে কেনে কইন, হজরত ইলিয়াস নবীয়ে পয়লা তশরিফ আনা জরুর? তাইন কইলা, ইখান হাছা কথা। পয়লা হজরত ইলিয়াসে আইয়া হক্কলতা আগর হালতো ফিরাইয়া আনবা। অইলে বিন আদমর ব্যাপারে আল্লার কালামো কেনে লেখা অইছে, তাইন খুব দুখ মুসিবত ফুয়ানি লাগবো, মানষে তানরে কবুল করতা নায়। আমি তুমরারে কইয়ার, ইলিয়াস নবীর ব্যাপারে পাক কিতাবো যেলা লেখা আছে, অলাখানউ তাইন আইছলা, মানষেও তান লগে যেতা মনো লয় অতা করছে। ঈসায় অউ তিনোজনরে লইয়া ফাড় তনে লামিয়া বাকি সাহাবী অকলর গেছে আইয়া দেখলা, বউত মানুষ আইয়া চাইরোবায় দলা অইছইন, আর কয়জন মৌলানা এরার লগে তর্কাতর্কি কররা। ঈসারে দেখিয়াউ মানুষ তাজ্জুব অইয়া দৌড়াইয়া আইয়া তানরে সালাম করলা। তাইন অউ মৌলানা অকলরে জিকাইলা, আপনারা কিতা লইয়া এরার লগে তর্ক কররা? ভিড়র মাঝ থাকি একজনে কইলো, সাব, আমার ফুয়াগুরে লইয়া আপনার গেছে আইছলাম, অগুরে বুবা জিনে আছর করছে। অউ জিনে তারে যেবলাউ ধরে, তারে আছাড় মারিয়া মাটিত ফালায়, তার মুখ থাকি ফেনা বার অয়, দাঁতো খবট লাগিয়া ডাট্টা অইযায়। আমি তারে লইয়া আপনার সাহাবী অকলর গেছে আইছলাম, অইলে এরা পারছইন না। তেউ ঈসায় কইলা, হায় রে বেঈমান অকল, আমি আর কতদিন তুমরার লগে রইমু? তুমরার জ্বালা কতদিন সইজ্য করমু? আইচ্ছা, ফুয়ারে অনো আনো। মানষে ফুয়ারে তান গেছে আনলা। তানে দেখিয়াউ জিনে তারে খুব জাতিয়া ধরলো। ফুয়ায় মাটিত পড়িয়া মুখর ফেনা বার করি গড়াগড়ি লাগাইলো। ঈসায় তার বাফরে জিকাইলা, তার ই দশা কতদিন থাকি? বেটায় কইলো, হুরুমান থাকিউ। আর হি জিনে তারে মারিলিতো করি বউত বার তারে আগ্নিত আর পানিত ফালাইছে। অখন আপনে যুদি পারইন, তে আমরারে দয়া করউক্কা। ঈসায় কইলা, যুদি পারইন ই কথার মানি কিতা? যে একিন করে তার লাগি হক্কলতাউ অয়। অউ বেটায় জুরে জুরে কইলো, হুজুর, আমি একিন করছি। আমার ইমানর কমজুরি হরাই দেউক্কা। আরো বউত মানুষ দৌড়াইয়া তান গেছে আইরা দেখিয়া তাইন জিনরে দামকি মারি কইলা, ওই কালুয়ার বুবা জিন, আমি হুকুম দিয়ার, এর গেছ থাকি বারই যা, তারে আর কুনুদিন ধরিস না। ইখান হুনিয়া জিনে তারে খুব জুরে চিক দিয়া জাতা মারি ছাড়িয়া গেলোগি। তেউ ই ফুয়া মুর্দার লাখান মাটিত পড়ি রইছে দেখিয়া মানষে কইলা, এ তো মারা গেছে। অইলে ঈসায় তারে আতো ধরি তুলতেউ হে উবাই গেলো। বাদে তাইন ঘরো হামাইয়া হারলে সাহাবী অকলে তানরে নিরালায় জিকাইলা, "হুজুর, আমরা পারলাম না কেনে?" তাইন জুয়াফ দিলা, "দোয়া না করলে আর কুনুমন্তেউ ইলাখান জিন ছাড়াইল যায় না।" বাদে হকলে মিলি ই জাগা ছাড়িয়া গালিল জিলার মাজেদি রওয়ানা অইলা। চাইলা মানষে যানো ইতা না জানইন। অউ সময় তান সাহাবী অকলরে তালিম দেওয়াত আছলা। তাইন কইলা, "আমি বিন আদমরে মানষর আতো ধরাই দেওয়া অইবো, কাতল করা অইবো, আর মউতর 3 দিন বাদে হিরবার জিন্দা অইয়া উঠমু।" সাহাবী অকলে তান ই তালিমর কুনু ভেদ বুঝলা না, আর তান গেছে জিকানিরও সাহস পাইলা না। বাদে ইসায় তান সাহাবী অকলরে লইয়া কফরনাহুম টাউনো আইলা। আইয়া ঘরো হামাইয়া এরারে জিকাইলা, "পথো তুমরা কিতা লইয়া তর্ক করলায়?" এরা মুখ বন্ধ করি বই রইলা। আসলে পথো তারা তর্ক করছলা, তারার মাজে কে হকল থাকি দামি মানুষ। ইসা বই গেলা। বইয়া এরা 12 জনরে তান ধারো নিয়া কইলা, "কেউ যুদি দামি মানুষ অইতো চায়, তে হে হকলর খরে রইতে অইবো, আর হকলর খেজমত করা লাগবো।" বাদে হুরুতারে আনিয়া এরার সামনে উবা করাইলা। তারে কুলো লইয়া কইলা, "যে জনে আমার লাগি অউ হুরুতার লাখান কুনু সাবালরে কবুল করে, হে আমারেউ কবুল করে। আর আমারে যে কবুল করে, হে খালি আমারে নায়, আমারে যেইন বেজিছইন, তানরেউ কবুল করলো।" তান সাহাবী হান্নানে কইলা, "হুজুর, আমরা এক বেটারে দেখছি, হে আপনার নাম লইয়া জিন্নাত ছাড়ায়। দেখিয়া আমরা তারে নিষেধ করছি, হে তো আমরার তরিকার মানুষ নায়।" তাইন কইলা, "এরে নিষেধ করিও না, আমার নাম লইয়া কেউ কেরামতি দেখানির বাদে হে অত জলদি আমার গিবত গাইতো পারতো নায়।" যেরা আমরার বিপক্ষে নায়, তারা তো আমরার পক্ষে। হুনো, আমি হাছা কথা কইয়ার, আলমসির তরিকার মানুষ অওয়ার খাতিরে কেউ যুদি তুমরারে এক গেলাস পানি খাওয়ায়, তে হে এর পুরস্কার পাইবোউ পাইবো। আর আমার তরিকার অউ হুরুমুরু একজনরে যুদি কেউ তার ইমানর পথে বাধা দেয়, তে এর চাইতে তার লাগি আরো বালা অইবো তার গলাত ফাত্তর বান্ধিয়া দরিয়াত ফালাই দেওয়া। তুমার আত যুদি তুমার রিপু অইযায়, তে আত কাটিয়া ফালাই দেও। দুইও আত লইয়া জাহান্নামি অওয়া থাকি এক আত লইয়া জান্নাতো যাওয়া তুমার লাগি বালা। জাহান্নামর আগুইন তো কুনুদিন নিবে না। তুমার পাও যুদি তুমার রিপু অইযায়, তে পাও কাটিয়া ফালাই দেও। দুইও পাও লইয়া জাহান্নামো জ্বলা থাকি লেংড়া অইয়া জান্নাতো যাওয়া তুমার লাগি বালা। তুমার চউখ যুদি তুমার রিপু অইযায়, তে চউখ তুলিয়া ফালাই দেও। দুইও চউখ লইয়া জাহান্নামো জ্বলা থাকি কানা অইয়া আল্লার বাদশাইত দাখিল অওয়া তুমার লাগি বালা। ই জাহান্নামর বিচ্ছু অকল মরে না, আর হিনর আগুইনও কুনুদিন নিবে না। হুনো, প্রত্যেক মানুষউ অগ্নিত নুনতা অইবো। নুন তো বালা জিনিস, অইলে নুনে যুদি তার নুনতা গুণ খুয়াইলায়, তে তারে আর নুনতা বানাইল যাইবো নি? তুমরা যার যির দিলর মাজে ই নুন কায়েম রাখো, আর একে অইন্যে শান্তিয়ে বসত করো।